నమస్కారం. ఈరోజు మన ప్రసిద్ధ తెలుగు పద్యాలలో తగునిది తగదని ఎదలో అనే పద్యము, ఈ పద్యం యొక్క అర్థము తెలుసుకుందాము. తగునిది తగదని ఎదలో తగునిది తగదని ఎదలో వగువక సాధులకు బేద వారకెగ్గుల్ మొగిజేయ దుర్వినీతుల కగు ననిమిత్తాంగములైన భయంబుల్. ఇక ఈ పద్యం యొక్క మనము అర్థము తెలుసుకుందాము. ఈ పని చేయవచ్చును చేయకూడదని మనసులో ఆలోచింపక విచక్షణ జ్ఞానం కోల్పోయి సజ్జనులకు పేదలకు హాని చేసే దుష్టులకు అపకారం జరిగి తీరుతుంది అని భావము. Thank you.